สบายดีพี่น้องป้องปายเบิดสู่คู่สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย เพิ่มเติมสถานที่เนาะ มื้อนี้เฮาก็ยังอยู่เกาะติดอยู่ทีมงานที่เฮ็ดบุญบั้งไฟ หรือว่าบุญถวายประตูโขงทางเข้าวัดพี่น้อง ที่ว่าผ่านมา นี่เฮาก็ตัดจากคลิป ต่อจากคลิปก่อนพี่น้อง คลิปที่ว่าเฮาปล่อยลงไปหว่างแล้วนั้นเนาะ นี่ก็ต่อจากคลิปนั้นพี่น้อง ก็มีหลายคู่หลายคนพี่น้อง ที่ว่ามาร่วมงานบุญกุศลงานนี้ โอ้ ทั้งบ้านใกล้บ้านไกล ม่วนสมควรพี่น้อง เพิ่นก็มีทั้งตนญาติโยม ผู้ใหญ่ในสูงเพิ่นพี่น้อง ที่ว่ามาร่วมในงานบุญถวายประตูโขง แล้วก็บุญบั้งไฟพร้อมพี่น้องนะ ก็มีทั้งบ่าวผู้สาวพี่น้อง นี่ครับ มจ.จันทร์เข้ามาแล้วพี่น้อง ขบวนแห่บั้งไฟของเฮาก็พวนตบตวงตบแตวงมาแล้วพี่น้อง แต่งตัวแน่พี่น้อง นี่เข้ามาแล้วพี่น้อง ยันเข้ามาแล้วพี่น้อง เยิบแล้วพี่น้อง เยิบแล้วพวน นี่ก็มากันพี่น้องนะ มีผู้เสด็จผู้สาวพร้อมได้พี่น้อง มาทางหน้านี่ สัตว์แสดงติดกล้องเข้ามาเบิ่งหน่อยหนึ่ง ตาน้ำหอยเบิ่งหลายนี่พี่น้อง เฮาก็ฮอดป้องมาทางทีมงาน ยกบั้งไฟหรือว่าหาบบั้งไฟเข้ามาขบวนของเขาเจ้าพี่น้อง นี่ก็ม่วนกึกกืนเลยพี่น้อง ก็ให้พ่อเฒ่านี่ขึ้นนั่งอยู่เทิง เขาเฮ็ดเป็นขบวนเลยพี่น้อง นี่ก็โยกมาพี่น้อง เจอบาดนะ เจอนะแม่ บาดนะเกียง เจอเลยพี่น้อง โยกบาดหน้าโพน เต็มที่เลยพี่น้อง เฒ่านี่ก็ย้านจนน้ำลาใส่คุที่ว่าลาวมาฮอดนะ เย็นๆ ก็คงตายไปพี่น้องเอ้ย นี่ก็ฮอดมาทางหลังนี่ก็มีหลายคู่หลายคนพี่น้อง งานครูบาที่ว่าเขาเจ้ามาร่วมในงานบุญนี่พี่น้อง หยอกกล้องเล็กน้อยพี่น้อง หันไปพี่น้อง เอาเกียมถ้าเบิ่งผู้เสด็จผู้สาวที่ด้านหลังกำลังมุ่งหน้าเข้ามาพี่น้อง นี่มาแล้วพี่น้อง เพิ่นผู้นี้ก็บ่ไหวพี่น้อง เมื่อยเสียบั้งไฟ เมื่อยหาบบั้งไฟเลยนั่งพักผ่อนก่อนจักหน่อย นั่นผู้สาวมาพอดีงามพี่น้องเอ้ย หลบหน้าแป๊บ ผู้สาวอ้ายกล้องพี่น้อง เดี๋ยวเราจะเบิ่งด้านหลังพี่น้อง เขาจะมุ่งหน้าเข้ามา พวกพี่น้องคอยเห็นสาวนักเรียน ม.ปลายพี่น้อง สาวนักเรียน ม.ปลายดงทา พี่น้องมาแล้ว มาแล้วพี่น้อง แอบแล้วพุ้น สองนี่จะมันกระเดะกระเดะพี่น้องเนาะ อันนี้ทางนี้ก็แอบคือกันพี่น้อง โอ้ หลายคนพอสมควรพี่น้อง ห้าหกเจ็ดคนพุ้นแหละ สาว ม.ปลายดงทาพี่น้อง ประมาณอายุประมาณ 15 16 พี่น้องเนี่ย น่าฮักตะมุตะมิ กำลังก้าวเข้ามาพี่น้อง ทางด้านหลังก็มีกันเลยพี่น้องเอ้ย นี่ก็จะลุ้นทางหลังอีกพี่น้อง ด้านหลังพี่น้อง ด้านหลังสาวมาเลยเน่ แอบได้ไหม เออ แอบได้ไหม แอบได้ไหม นั่น แอบเลยพี่น้อง สาวสำน้อยมาอีกแล้วพี่น้อง มาเต็มที่เลย เต็มคาราเบลเลยงานนี้ โอ้ สาวมาหลายเลยพี่น้อง ด้านหลังก็มีพี่น้อง พวกกำลังก้าวเข้ามานั่น มาแล้วพี่น้อง มาแล้ว ด้านหลังพี่น้อง ด้านหลัง ด้านหลัง เบิ่งผู้สาวก่อนพี่น้อง ก่อนจะไปนี่ ก้าวเข้ามาพี่น้อง ยิ้มแปะยิ้มแป้นผู้เสด็จผู้สาว งานนี้สัตว์แสดงบ่เห็นจ้ำพี่น้องนี่ น้อง ตัดภาพมาบัดนี้เฮาจะมาดักลูกสาวอยู่ข้างแก่อารามเพิ่นพี่น้อง ที่ว่าเขาจะแห่บึงมา เฮาก็จะมาดักอยู่ข้างนี้พี่น้อง หลังจากที่ว่าเฮาถ่ายจากข้างนอกนะ เฮามาถ่ายจากข้างในพี่น้อง แต่ว่าจะเห็นผู้สาวบ่พี่น้อง รอลุ้นไปนำกันพี่น้อง เฮาจะเห็นผู้สาวมาทางนี้บ่พี่น้อง เดี๋ยวจะรอลุ้นไปนำกันพี่น้อง มาแล้วพี่น้อง ขอเห็นแวบๆ เลยพี่น้อง ถ้าเบิ่งแล้วขอเห็นแล้ว มาแล้วพี่น้อง สาวเสื้อดำพี่น้อง สาวเสื้อดำขวัญใจเอฟซีมาแล้วพี่น้อง ยกนิ้วทะเลทะเลนะ แอ๊บเลยพี่น้อง แอ๊บสองนิ้วแล้ว แอ๊บอีกแล้วแม่น้องล่ะ กลับมาใกล้ๆ แล้วพอดีนี่ แอ๊บอีกแล้วแม่น้องล่ะ แอ๊บอีกแล้วแน่ แอ๊บอีกแล้วพี่น้อง นี่สาวเสื้อดำขวัญใจเอฟซีมาทางหลังพี่น้อง ทางหลังก็เสื้อดำคือกันพี่น้อง งานนี้เยอะเสื้อดำพี่น้อง นั่น ครูบาเสื้อดำแก๊งครูบาออกมาพี่น้องเอ้ย ยิ้มแป้นยิ้มแป้นละบาดนะ ด้านหลังก็เป็นผู้ชายผู้สาวผู้บ่าวผู้แก้ว ที่ว่าเข้ามาร่วมในงานบุญงานนี้พี่น้อง หลายคู่หลายคนพี่น้อง นี่ ด้านหลังผู้สาวแอ๊บแล้วเด้ ดึงเข้ามาพี่น้อง โอ้ย เสียดายแต่แม่เฒ่านี่ละเอาต้นบังหน้าผู้สาวซ้ำพี่น้อง เห็นบ่คักปานใด ดึงเข้ามาก็ได้หน่อยเดียวพี่น้องเอ้ย นี่ มาฮอดตอนนี้ก็คือสิแม่นเป็นห้วยๆ แน่ละพี่น้อง แต่การแห่บึงอ้อมอารามเพิ่นก็ดีนี่ เฮาก็ต้องจับผ่านไปเรื่อยๆ พี่น้อง เดี๋ยวเฮาจะย่างตามหลังเข้าไปจักเล็กจักน้อย อ่านบ่ธรรมดาพี่น้อง ผู้สาวสองคนแอ๊บใส่สองนิ้วแน่ เสียดายแต่ว่าบังกล้องพี่น้อง มีคนบังกล้องเขาเจ้าก็เลยเห็นบ่ชัดบ่แจ้งปานใดพี่น้องนี่ มาฮอดนี่ก็คือสิแม่นเป็นค่อนๆ แล้วพี่น้อง คนก็เริ่มแตกแถวแล้ว เพราะว่าเขาเจ้าแห่สามรอบ จบสามรอบพี่น้องนี่ ใครมักคลิปนี้ก็ฝากไลค์ ฝากแชร์ ฝากกดติดตามพี่น้อง ให้เฮามีกำลังใจเฮ็ดคลิปอีกต่อไปพี่น้องนี่ เดี๋ยวเฮาจะอัดคลิปลงให้พี่ให้น้อง ผู้อยู่ทางบ้านและผู้อยู่ทางภายในและต่างประเทศ ที่ว่าไปรับจ้างทำงาน ที่ว่าบ่ได้กลับบ้านถิ่นฐานบ้านเกิดพี่น้อง ก็เบิ่งคลิปเฮาได้พี่น้อง เป็นกำลังใจให้พี่น้อง บ๊ายบาย เจอกันคลิปหน้าพี่น้อง จุ๊กกู้